အားလုံးကိုရှလောင်းမြန်မာမီဒီယာချန်နယ်ကနေပြန်လည်ပြီးတော့ကြိုဆိုပါရစေ။ဒီကနေ့ကျွန်တော်တို့ရောက်တဲ့နေရာကတော့ဂျီစီမြန်မာမင်းနစ်ထရီဖြစ်ပါတယ်။ဆိုတော့ဒီမင်းနစ်ထရီမှာသူတို့ဘာလို့လဲဆိုရင်တော့ဒီမြန်မာပြည်မှာဆေးဆွဲနေတဲ့လူငယ်တွေမြတ်များစွာရှိတယ်။လူစိတ်ထဲမှာနှစ်မိုးနေတဲ့လူငယ်တွေမြတ်များစွာရှိတယ်။ဆိုတော့အဲ့ဒီလူငယ်တွေကို ဒီနေရာမှာပြန်လဲပြီးတော့ပြုစုပြောင်းထောင်ပေးတဲ့အကြောင်းရင်းဖြစ်ပါတယ်။ဒီကဒီမင်းနစ်ထရီရဲ့ပိတ်ကန်ရှင်ကတော့ဆရာရနိုင်ဖြစ်ပါတယ်။ဆရာရနိုင်ဟာဆိုရင်လည်းတချင်တစ်ခါတော့ကျွန်တော်မြန်မာပြည်ကြီးမှာနာမည်ကြီးခဲ့တဲ့စကောပြန်ဂိုင်းချုပ်ဖြစ်တယ်။နော်ဆိုတော့သူဘလို့နေနဲ့ကျောင်းလန်းလာပြီးတော့သူဒီလိုမျိုးတာနာလုံငန်းကိုဘလို့လုပ်ဆောင်လဲဆိုတဲ့အရာလေးကိုကျွန်တော်တို
ထွက်ကြည့်လိုက်ပါအစီအံပို့ပြီးတော့ပြက်ခါမှာအဲ့ဒီကကျွန်တော်မမောဆိုရင်တော့ထွက်ထွက်မှုအကယ်မီရနေပြီပဲအဲ့တို့အကယ်မီပွဲပွဲကြည့်နေခါမှာအဲ့ကလေးထွက်မကြည့်တော့အဲ့ကလေးကတေးသွားတယ်တေးသွားဆိုတော့အဲ့အင်ရှေးရောက်ပြီးတော့နှစ်ခါသုံးခါအန်နဲ့အချိန်တိုင်းတော့တစ်ခုကြိုက်မှာတေးသွားခါမှာဟိုတော့မဲ့တေးသွားပေါ့ဒါပေမဲ့လူတွေအမြင်မှာကျတော့စကော်ပီယံနဲ့တရာတွေဆိုပြီးတော့နံပါတ်ထ
ตะเนี่ยจะมาพันไล่เลยร้านเต้เนี่ยตันแล้วเนี่ยเป็ดตัดกระโดดคันซ้าไปแล้วโอเคมันยิงได้มั้ยโอเคใครผู้ชื่อบาเลยแต่ว่าจรเราก็งาขาจีฉอกบ่นักงานเราสุกูเอาลงสู่เลยโตมาเตียได้อะเต็งพ่เลยสุดแล้วอะจรดูเนี่ยก็ตะตุฤทธิ์สิเลยไอ้ตะตุฤทธิ์ตัวไข่ปုံสันตัวเลือกเลยอ่ะอะว่าไข่ตะไข่ตัวอ่ะตะตุตัวอ่ะมั้ยอ๋อไข่ตะไข่ผู้บ่เตียอะเต็งผู้สว่า นำเมยูนิฟอร์มอ่ะมาตุตุอะไรรู้ตัวสิดีเลยอ่ะจรเราอ่ะอะไรไม่ชื่ออ๋อตัดติได้ไม่ชื่อแต่ว่าอัปเดตมาจ่อซ้อเนี่ยเนาะจรเราก็มีอ่ะเนาะสกอร์เปียนไกมั้ยโอเคสกอร์เปียนไกมั้ยตะบ้าไม่ยอมแต่จรเราเนี่ยอะไรไม่ผิดชื่อไม่ผิดชื่อตัวบาไปว่าด่าอ่ะเนาะโหจรเราเก่งกว่าเลยสิงโกนี้ก็บ่ชื่อเลยดิอ๋อมาลีมาเลยตะเชิงว่าสไปเดอร์ก็บ่ชื่อเลยดิเออ อาจารย์ดึงเงินตัวต่อมาชื่อเอ่อเพื่อซีรีส์ไปบ่มาผิดหรอกบ่เนาะตัวบ่ได้เงินไปแม้ไงเนาะสู้อ่ะนี่พันได้ขาจ้ะเนาะพันได้หลูอ่ะตัวเลือกส่งเจ้จี้หลูไปปะอยู่นําดิจรเราดีกันจี้ไปต่ออ๋อโอเคครับเอ้าก็จะสกอร์เปียนไกให้ตัวไปแล้วถองจ้ะเลยสนิทนี่จ้ะช่วยไม่เอาโอเคช่วยไม่เอานําเงินอุบลีเนี่ยเปล่ามาสิเสนี่ถองจ้ะหลูอ่ะหลูตะมุเนี่ยถองจ้ะเนาะ9นี่ 4 ละบ่หมดนี่บ่ซื้ออนักงานเราลงจริงชะตาบ่ล่ะปูลุดเลยจนเราถอนได้มาเสนนี่นี่บ่หนีเกียได้นักงานเราลงจริงชะตาสัตว์จริงจုံเกเลยอ๋อจนตะนิดไปยาโอเคแต่ว่าจนเราก็ดาก็โหอุบลีอ่ะพี่ตากิษาดิโอเคจนมาแข่งลุดเลยไม่เอามาจินได้ลุดเลยไม่เอาปี้ซะไปแต่ว่าจนเราไอ้เนี่ยมาหนีเกเสียอจ้องยาดิโตติงงานซาอยู่ได้ติงงานซาอยู่ได้ ตัวจนเราอสงเนี่ยอเมียกะระบาซอถองจะบีเตลุเตยไปตัวจิงว่าเยซูพระเนี่ยไปว่าอ๋อโอเคครับเนี่ยสรุปอะคือจนเราทับพี่เรามีชินเนี่ยอย่างเล็กอ่ะไอ้ล่ะบ่เนาะเสียตะชินน้องก็มีองค์จีตู background อ่ะเนี่ยเสียเซ็นเตอร์ล่ะเลยสรุปไอ้ตรงอ่ะเสียดีโหลမျိုးเสียเสียวเอวินกลิเวงฮะเนี่ยตูฤทธิ์ผู้ล่ะพี่แล้วคริสเตียนนี่ปอมาเสียบรูมิงแค่เลยไอ้อเมียนเล่บ่เนาะเสียเราเผอไปว่าสรุปว่าญาติနိုင်ငံมา အဖေဒီပြန်ကြည့်မယ်ဆိုကွန်ဗင်းဂျန်စင်းနေလေအဖေဒီအမေရကညီမနိုင်ငံအက်ဂျူကေးရှင်းကခရီးရနေနဲ့ပတ်သက်နေလေနော်ခရီးရနေနဲ့ပတ်သက်နေလေခရီးရန်ကျောင်းတွက်ဒီကဘာပြောအင်္ဂလိပ်စကားလည်းပိုကောင်းကြရလေအဲကျွန်တော်တိုင်းပြည်ဒီလွတ်လပ်ရေးရပြီးကစားအချိန်မှာတက္ကသိုလ်တော်မှာဗမာပြည်တပြည်လုံးမှာရန်ကုန်တက္ကသိုလ်တစ်ခုပဲရှိရခဲ့လေအဲတက္ကသိုလ်မြောက်ကရင်ပညာရေးကာလတွေမှာဆိုရင
ကျွန်တော်အပြောင်းလဲသွားမှာမန္တကကျွန်တော်တေးဖို့ဖြစ်သွားတာအော်ဟုတ်ကဲ့ကျွန်တော်တေးဖို့ဖြစ်သွားချိန်မှာဆရာကလည်းအားလုံးကျွန်တော်ကြည့်ပြီးအခါမှာမကြခင်မှာတေးတော့မယ်ခန္ဓာကိုယ်ထဲမှာတေးတတ်ရောဂါရှိတယ်ဟုတ်ကဲ့ပြန်နှလုံးနဲ့အားနေတယ်ဟုတ်ကဲ့စီးကျူရှိတယ်ခွေးလို့ရှိတယ်အဆုတ်ကမကောင်းအသေးမှာအပေါက်သုံးပေါက်ဟုတ်အဆိုင်ဦးလမ်းကြောင်းနဲ့အချက်တွေတောင်းတော့မကောင်းအား
เออเอ๊ะมาพยากรณ์จนเราอตงปิ้วเกเรดีลั้นปี้ลี้มากอรัตตาลี้มาพยาวุฒิปิ้วจินอาภิพยาเอซุคริสต์ตอเยมวยนี่บ่ดิดิเซมากาลเรมาคริสต์มาสปวยโตกาลมาตะเปออกมาดิบองเตียะเนี่ย 26 ဆုံးတော့ဖျားဒါတွေဝတ်ပြုဖို့နေရာမရှိဘူးကျွန်တော်တို့တရားလိုအပ်ပါတယ်အဲ့ချိန်မှာပဲအချင်းတော်တေရောက်လာတဲ့ပုဂ္ဂိုလ်တယောက်ကပြန်လွတ်သွားတယ်သူနဲ့သူပမာနိုင်ငံမှာနည်းနည်းပတ်ရဆိုင်ရပတ်သက်တဲ့ပုဂ္ဂိုလ်တွေကနေပူပေါင်းပြီးလုပ်တဲ့အချိန်ရေနိုင်ငံတကာကနေလူခွင့်ရဘာသာတရားကိုယ်ဝယ်မှုဒီနေရာအနှံ့မှာလွတ်လွတ်စွာရှိရမယ်ဆိုတဲ့အရာနဲ့ပေါင်းဆက်တဲ့အခါမှ
ပါပွဲညာပွဲတောင်းတာပွဲတွေညာပွဲစုံနေရပဲအကျွန်တော်ဒီအသင်းတော်တစ်ခုလုံးဦးဆောင်နေတာမင်းနစ်စစ်တစ်ခုဦးဆောင်နေတာအကျွန်တော်သင်ကြားပြီးရလို့ကျွန်တော်နီးခံနေနေရအကျွန်တော်ထောက်ခံနေလို့ပေါ့နော်ဒါတွေကတော့ဖျားသခင်လုပ်နေပေမဲ့လူရှိတော့မှာတော့အချုပ်ကိစ္စတွေလိုအပ်တယ်ပေါ့ဒါကြောင့်ယေရှုခရစ်တော်ဖျားကဖျားသခင်ဖြစ်တဲ့နဲ့ကျွန်တော်ရဲ့မြင့်ထဲမှာယောဟန်ပေတရဆက်လို့ဆရာမလ
มันไม่ได้ดูเลยลมยาวพวกอ่ะอาศัยกันเนี่ยยงจีดีมากกว่ามีอะไรก็ได้ลูกอ่ะเด้อนอกจากเสียดูลมโยมินิสทรีโหเสียซ่าอะไรได้เฉยมาเสียมาทอดปั้นเนี่ยอภัยซีฤทธิ์ล่ะบ่เนาะพะยาเว้ยทอดปั้นเนี่ยอภัยซีอ่ะพะยาอธิกพี่แล้วเมียจีบ่มาได้สิอะอภัยซีหมดฉันก็จะตรุตาปัจฉิเก็บหมดเลย ฉันเอาจากตุลุตากะตุลุเอ็มมาวันนี้เพื่อเก็บเลยแต่ฉันเอาแต่ตอนเลี้ยวข้ามาอันที่นี้แองเกียฉันเอาตุลุมือเดียตากันตุลุจุดสั่งเลยฉันเอาอันมุดเดียตุลุเนี่ยมันเดียตุลุฉันเอาทับไปเลยฉันเอามาปีเนี่ยมาล้วนในเชียงมาฉันเอามัดเดียไม่ยันในเชียงมาลูกอันเดียตอนนั้นมีลูกงานพี่อาจารย์สาวบุตอนนั้นเช้าล้านสิฉันเอามีแบบสิคลีสิเลยแต่ฉันเอามาทับไปเลยลูกอันเดียเลย แต่เจ้าตาหน้าเรามาฉันว่าปูเป็นเจ้าเจ้าเมื่อตอนอาทิตย์ที่ไหนมาตัวกูตัวเราฉันว่าทับปังเกย์ที่นี่จริงๆฉันว่าทับปังมาแล้วนับอยู่พยายามที่เข้มงวดฉันว่ามันตีดูตลอดเนี่ยมันยังไม่ยอมต่อเนื่องเงี้ยชาปูปุ่นเลยแต่ที่เดียวฉันว่าปูไปมาแล้วปูไปมาเจ้าทั่วเนี่ยตัวไหนเนี่ยสีขาวเนี่ยตาลาลงเงี้ยมันจริงๆอยู่ไหนเนี่ยตัวลูกสาวเลยสาวไหนเนี่ยแล้วลูเรือลูเรือ ใช่ป่ะแต่แม่ฟอร์มนี้ฉันจะคุยกับเจ้าหน้าที่ว่าฟอร์มนั้นเรามีมาดีบีโร่เขาพังก็ยังมีเส้นสีน้ำมันหรอไม่ใช่หรือไอ้วันนี้ยามีเงี้ยพากันนี่หรอตอนที่ทำไปเนี่ยเราอเมริกามาจุดมองเงี้ยว่าทิ้งเงี้ยไปเลยจุดนี้มาลีกาอเมริกามาตุกงซาร์เลยแต่ตัวเรียมยากาตัดยาเลยขายแต่จุดนี้ด่านเนี่ยตัวคุณยิ้มมาซาร์เลยแต่ตัวพวกมาจุดที่เก็บไปยาเลยวะเนาะ ไอ้ตั้งยังจะห้องเรียนมาซาร์ดูสิเลยแต่ช่วงนี้บูดะมาลาบาดาบุเนบามาซาร์เลยโคตรร้อนเลยสิเดี๋ยวสองปุ่นเดียดีมาเนี่ยตู้มีดาดีมาลาบิโอตู้เรียดีโปรยเดลงงานเรียนในยาเลยตลอดสัปดาห์ลุงมีมาลาลูกอะไรมาเยาว์รูปเยาว์เป็นเนี่ยมอบูแต่ลุงลุงนั่งเราจีเจ้าวันนี้เช้าตลอดยาหมดเลยมอบูแต่ไม่อัตตมุ่ยเราตัวอาสาเนี่ยพยายามกันดีดีปูเชนเลยสิเลยโอเคชื่อจุดหมายเลยสร้อ จำเราไม่สวยแท้กันเลยยุ่งจิตุรีแท้กันเลยเสียยันนั่นรู้ยังตาตนาเทวปาวันชินเลยส่วนเนาะสัตว์เลี้ยงยาวาเลยสวัสดีโฟนมาคุยสัตว์เลี้ยงพี่รอเสียรู้มาส่วนเนาะคุยส่วนเนาะคลีรีเลยยามยาสวัสดีวาเลยอายุตรงเส้นเนี่ยงาเสียจามาสวัสดีวาเลยลูกอันนี้เลยตาตนาลุงอันนี้ชื่อเสียพี่รอเชิดทุ่งพูเล่ยามยาสวัสดีเลยไอ้เจ้าจำเราดี ฉันเอาอย่างดียุทธันเลยกูจีชูนี่แหละไม่สวยเลยวะเนาะอันนี้เนี่ยปาวันชินเนี่ยตุลมีอาชีพเลยส่วนเนาะปาวันเราอยากเลยส่วนเราอยากจะสัตย์เทมาส่วนเราพิจารณาเลยเสียน้องส้มอันนี้เนี่ยวะเนาะไม่คุ้นคุ้นเลยไม่ชินเลยโอ้บีส่วนเสียเดี๋ยวลุงยุทธันลุงฮันลุงสาวเนี่ยเชื่อมาเสียมาเชลเลนวะเนาะสิงห์ของผู้เลี้ยงชีลามสิงห์ของผู้อะไรเมียนชีอะวะเนาะอันนั้นไม่ใช่สิงห์ของผู้อะไรส่วนอันบ้าว่า อำมาตย์ว่าสวยอาชีพเลยเนื้อจีมาสวยอาชีพเนื้อจีเลือกตากล้องกับมาล่าหันไปตาเลยสวยงามไม่ใช่ลูกก็สวยงามลูกก็มองหน้านี่รอฉันรู้สิมันมีนะจงดูนี่อะไรแต่แม่พี่เขาเนี่ยจีดูจีมาจังว่ารอเนี่ยแต่มาตัดที่ขันซาเลยจะเนี่ยกิจสารพิบัติส่วนนั้นเราสู้กันไปในประเทศเราเลยไม่น่าไปเชียงคานมาเลยนั่นจุดอันยิ่งจีเนี่ยเกเรอำมาตย์ลูกก็มาอาชีพแต่เงี้ยป้องดินนี่อะไร ฉันเอาเปียงเลยตัวขามาตุลุมาเปียงเลยที่บินมาเลยฉันเอาอภิษฎว่าสอนให้ดูมีอะไรตัวชีวาเลยแต่เจ้าตัวข้าเจ้าเราเชื่อฉันรู้ว่าหางาเปียงเลยตัวบีไม่รู้ว่าพาริสว่ามีเดตุลุเปียงเลยบุตรฉันเอาสุดตัวบุตรก็ฉันเอาจีมาตัวเชลเลนจุดเดตุลุว่าฉันรู้อภิษฎว่าสอนให้ฉันรู้ว่าตุลุอภิษฎว่ามาสอนให้เราส่วนยังหางาดีดีตัวป้องหางาติขาจามเลยที่ดูเรื่องอะไรตัวปัตย์หางาเอเสียงว่าที่ใกล้ไม่สุดจ๊อ ตัวอีตัวนี่เลยอยากเปล่ามาเนี่ยรู้สึกว่านี่ได้มาฉันรู้เองเสียงของมุดคุ้มเลยแต่เจ้าฉันรู้เองเสียงของมุดเดียวฉันรู้จอร์นันนั้นไม่ได้ก็มาแล้วก็ฉันรู้เลี้ยงยาจีนเนี่ยฉันรู้ลุงยานี่บุสุดท้ายวิจิเนี่ยนั่นมันนี่ฉันรู้ก็ฉันรู้บุบจูจีนบุมาเปิดตัวเดชฉันรู้กูยิ่งสุดท้ายวิจิเนี่ยพระเจ้าเลยฉันรู้ลูดาเปิดเดชตัวดาเปิดเดชฉันรู้ว่าเสนาสีอัตตาสีมามาดาริสี
ကျွန်တော်အတိပြုမြင်ပြောင်းလဲပေးခြင်းနဲ့မှာပြုမြင်ပြောင်းလဲပေးခြင်းကျေးဇူးတော်ကိုနေ့ရက်စနေခံစားဖို့အဲဒီပြုမြင်ပြောင်းလဲပေးခြင်းကျေးဇူးတော်ကအတ္တတော်ကိုသင်ကျက်စေတယ်အတ္တတော်အောင်မြင်စေတယ်အတ္တတော်အလင်းဖြစ်စေတယ်အဲ့တော့ဥစ္စာတနာပစီကတော့လောကမှာထားခဲ့ရမှာပဲလေအလင်းဆိုတဲ့အရာကတော့ဆရာယူတဲ့အလင်းအခုချိန်လေးမမောင်းသေးပါဘူးအာမင်ဒါကျွန်တော်ဘုရားမှာအလိုချင်ဆုံးဆန္ဒ